이번에 강민수 작가님과 함께한 푸른바다 저 멀리 같이 촬영을 진행하게 된 강제민 배우입니다. 저희 너무너무 좋은 곳에 왔어요. 보이세요? 진짜 오늘 날씨가 다 했어요. 날씨가 다 하고 작가님과 함께 오늘 저희 또 열심히 촬영 진행했죠. 오늘 너무 날씨가 도와줘서 너무 좋게 찍었죠. 네, 배우님이 너무 잘 도와주셔서 한 장 한 장이 예술같이 나왔어요. 진짜요. 거기다가 오늘 또 이 날씨가 한몫을 해서 저희 진짜 너무 좋은 작품 만들었어요. 기대해주세요. But you weren't really mine, just something to do.